시원하다 안 시원하세요? 죄송해요 자꾸 제가 대답을 시키는데 그 맛에 하는 거잖아요 공연 다들 저한테 뭐 할매 있어서 온 거 아니에요? 귀여워! 아니 그거 말고 아니 그거 말고 저는 칭찬을 들으면 굉장히 민망해요 저 잘 보여요? 뒤에? 아니요 안 보여요? 안 보여요? 저 안 보이세요? 보여요 왜? 잘 보여요 잘 보여요? 잘 안보여요 뭐라고요? 잘 안보여요 잘 안보여요? 미안해요 이제 귀여운 노래 할거야 귀여운 노래 아니거든요? 아니거든요? 아니거든? 여러분 그거 알아요? 제가 밈을 되게 좋아하는데 아 이거 해도 되나? 혈객사순 하지 말까? 아 그거 있거든요 아니라고! 아니라는요! 오라가짜 이거 알아요? 그거 알거든요 근데 그게 오라가짜가 올라가자 이거더라고요 몰랐는데 미안해요 나 밈을 진짜 좋아해가지고 나 진짜 그런거 좋아해요 저는 라방 할 때도 좋아해! 좋아한다고 이거 밈 알려줬거든요 사람한테 되게 좋아하더라고요 이거 노래 분명히 아는 사람들 많을텐데 그냥 같이 따라 불러도 되거든요? 아 여기가 나의 무대다 여기 웃어? 여기가 나의 무대다 생각하고 부러도 되거든요? 근데 이게 근데 이게 이거 있거든요? 근데 아하 해주면 좋을 듯? 너무 높아요? 해볼까? 아니면 뚜뚜루뚜루뚜루 같이 부를까요? 하나 둘 셋 넷 뚜뚜루뚜루뚜루 아하 뚜뚜루뚜루뚜 아하 뚜뚜루뚜루뚜 여기서 안 잡아야 돼 음 뚜뚜루뚜루뚜 이렇게 불리면 되요? 아 잘난다! 아이고 잘난다! 가보자구 난 사실 거짓된 사람이 보도 가래! 잠시만요 다시 난 사실 거짓된 사람이 보도 롭고 추악해 솔직히 네가 아는 내가 나라고 하긴 난 모든 걸 미워하고 도롭고 추악해 험악한 맘을 담고 있어 너를 제만받고 할 거야 넌 상처받고 말 거야 넌 도망가고 말 거야 난 괴물이니까 넌 날 떠나가고 말 거야 난 너를 미워할 거야 난 울었고 추악한 괴물주위에 찬의 노래를 내 디딸라리리리 난 사실 참 멋진 사람이고 더럽고 추악해 지금껏 너가 알던 내가 나라고 하긴 난 모든 걸 증오하고 더럽고 추악해 사악한 맘을 담고 있어 너를 잡아가고 말 거야 넌 상처받고 말 거야 넌 도망가고 말 거야 난 괴물이니까 넌 날 잡아가고 말 거야 난 너를 피워할 거야 난 더럽고 추악해 그 괴물 안녕 넌 도망가고 말 거야 모두가 나를 떠나고 너만 남았었지만 내가 못된 것만 배워 널 울려서 미안해 난 도망가고 추악해 그 괴물이 나 난 도망가고 추악해 그 괴물이 나 넌 날 sir 감사합니다.